ఫ్రెండ్స్, స్పేస్లో సౌండ్ అనేది ట్రావెల్ చేయడానికి సాలిడ్, లిక్విడ్, గ్యాసెస్ వంటి ఏదో ఒక మీడియం కావాలి. కానీ స్పేస్లో చాలా భాగం ఇవి లేకుండా వ్యాక్యూమ్గా ఉంటుంది. కాబట్టి స్పేస్లో సౌండ్ అనేది వినిపించదు. అయితే స్పేస్లో సౌండ్ ట్రావెల్ చేయదు, కానీ రేడియో వేవ్స్ స్పేస్లో ట్రావెల్ చేయగలదు. అలాగే నాసా దగ్గర ఉండే కొన్ని ఇన్స్ట్రుమెంట్స్ రేడియో వేవ్స్ని సౌండ్ వేవ్గా మార్చగలదు. అలా నాసా వివిధ గ్రహాల నుండి వచ్చిన రేడియో వేవ్స్ని సౌండ్ వేవ్గా మార్చి రికార్డ్ చేసిన సౌండ్స్ని ఇప్పుడు విందాం.